آمين اللهم لا فهما إلا ما فهمتنا إنك أنت الودود اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي اللهم إنا نستودعك ما علمتنا فردته إلينا عند حاجتنا إليه ولا تستنسنا يا رب العالمين فصل أي هذا فصل يحرم انتهار الوالد والوالدة وشبهها تحريما غليظا فصل أي هذا فصل إني satu fasal yahrumu haram intiharul walidi. Nah, intihar ni pewa tawat. Nah, haram nak kan tawat. Al walidi akan bapak tawat pho. Wal walidati dan ibu laka tawat me. Wasyib hihima dan yang seumpama bagi kedua yo walid wan walidah. Lek phu ti semen yang kap pho lako me. Nah, cen pake make rau nah. ผู้ที่มีบุญคุณกับเราหรือว่าพ่อเลี้ยงแม่เลี้ยงของเราตาฮรีมันกอลีซอนสบายฮารัมยังบุษาเป็นบาปใหญ่ด้วยนะเป็นการห้ามแบบใหญ่ด้วยนะบาปใหญ่ฮามิสกอรัลลอฮุตะอาลาวะกอดอร็อบบุกะอัลลาตะบูดูอิลลาอียาวะบิลวาลิดัยนอิห์ซานาอิมมายับลุกันนะอินดะกัลกิบรอะฮะดุฮุมาเอากิลาฮุมาfala taqul lahumā uffin. Nah, bahan terjemah fala taqul lahumā uffin. Laga wala tanharhumā. Allah Ta'ala ni sung trat wa qadha rabbuka ai wa amara rabbuka. Dan telah menyuruh oleh Tuhan engkau ya Muhammad. Oh Muhammad, pacar ของเจ้านั้นได้ใช้เจ้า alla ta'budu akan bahwa jangan kamu menyembah wa sucau nan jadi tamkan kap wai illa iyahu malingkan akan dia akan Allah akan rob baga. Nah, wen se tewa kap wai nan wen se tewa cak kap wai dah ko to pacha kong jau tanan wa bil walidaini dan dengan dua ibu bapa le duai kap song pho mae nan ihsanan buat baik. Nah, Allah telah syai tam kwam di imma yablughanna indaka jika sampai indaka di sisi engkau al-kibara akan kibir akan ketuaan. Nah, tahak wa dai thung pai na ti heng than nan na ti heng chao nan o Muhammad al-kibara thung pai yang kwam ke syara ahaduhuma uleh salah seorang daripada keduanya waridai doi kun neng kun dai jatang song kun. นะถ้าหากว่าคนหนึ่งคนใดจากทั้งสองพ่อแม่นั้นถึงไปนะในวัยแก่ชราเอากีลาฮูมาอาตวะเทียบๆดาริปาดะกิรูโยวาลิดัยน์หรือว่าถึงไปทุกๆจากทั้งสองถึงไปทั้งคู่เลยนะแก่ชราทั้งคู่หรือว่าแก่ชราฝ่ายหนึ่งฝ่ายใดฟาลาตะกุลลาฮูมามาก็ยังงั้นอังเกากาต้อบากิกาดูโยวาลิดัยน์นี่อุฟเฟนดังนั้นเจ้าอย่าได้กล่าวแก่เขาทั้งสองว่าอุฟนะอุปนี่ก็คือเป็นกาลิมอที่แสดงออกถึงความนะไม่ปฏิบัติตามนะไม่ปฏิบัติตามไม่เชื่อฟังไม่ให้เกียรติฮาบิสวะลาตันฮารฮูมาอันนี้มันตัดยมวะลาตันฮารฮูมาดันจังงันอังเกาตันฮารนะและเจ้านั้นอย่าได้ตวาดฮูมาอากันกันดูยะวาดิไดนี่วะกุลลาฮูมาดันกาตอละdan kata oleh you dan kata olehmu ya Muhammad lahuma bagi keduanya dia cak cungkau ke kau tang song qaulan karima akan perkataan yang mulia kap kampu ti mi kiet nah kampu ti phaira nah kampu ti nah sedang ถึง การให้เกียรติ waqfid dan rindahkanlah lahuma bagi keduanya walidaini dia cung hai tam long ke kau tang song
janahadzulli akan sayap kehinaan pik yang kuam lew wakfitan minar rahmati dari kerana rahmat sebenarnya macam kuam songsan indu kap kap kau tang song wakun dan kata olehmu ya Muhammad rabbi ayya rabbi irhamhuma bari rahmatkanlah huma akan kedua ya wadaini wa Allah cung meta kau tang song kama rabbayani saghira sebagaimana memeriharakan nah, sebagaimana memelihara kedua yo ni akan daku sogiron ai halakau ni sogiron semuanya กับ ที่ kau tang song nan dah hai kan liang du chan nai nai yam ada nan nai ton yau wai nah habis an ayata aitam mimin ayat habis rawaina fi sahihayn bukhari muslimin an abdullah ibn amr ibn as radhiyallahu anhuma anna rasulullah sallallahu alaihi wasallam qala qala rasulullah minal kabairi syatmur rajuli walidayhi setengah daripada dosa besar nah nabi dia kata ส่วน หนึ่ง จาก บาป ใหญ่ นี่ นะ nah บาป ใหญ่ ก็ คือ บาป ที่ มัน มี สัญญา โทษ nah มัน มี สัญญา โทษ nah ใน อัล กุรอาน nah บาป ที่ มัน มี หัด บน นรก ดุนยา นี่ หัด ก็ คือ โทษ ทัน ที่ ว่า ชะรอฺ ได้ กำหนด เอา ไว้ แล้ว ว่า nah ใน รูป แบบ ของ มัน ใน การ ลง โทษ มีทั้งในดุนยาและก็มีทั้งในอาคิเราะห์ในบัพเพเนี่ยคานะบอกว่ามินอักบารินกะบาอิดไอลิอันนะฮูลิอันนะอัชชัดมานะมินอับลากินอุกูกีอัลลซีฮุวะมินัลกะบาอิดเหตุผลอะไรนะที่ว่าการด่าเนี่ยนะการด่านะการที่ชายคนหนึ่งนั้นด่ากับสองพ่อแม่ของเขาเนี่ยมันจึงเป็นบาปใหญ่ล่ะนะเป็นบาปใหญ่จะมันนับบาปใหญ่เหตุผลก็เพราะว่าการด่าเนี่ยมินอับลากิลอุกูลิ นะอุกูกิมันเป็นอะไรมันเป็นส่วนหนึ่งจากอะไรโทษทันที่ลึกนะโทษทันที่รุนแรงนะอัลลซีฮุวะมินัลกะบาอิดซึ่งที่ว่านะการด่าเนี่ยมันเป็นส่วนหนึ่งจากบาปใหญ่ habis minal kabairi syatmur rajuli walidayhi nah so yang sebab yang nan ก็ คือ การ ที่ ว่า ชาย คน หนึ่ง นั้น ไป ด่า nah memaki oleh seseorang nah ar rajuli ตัว นี้ คือ laisa biqaidin nah wa misluhu al mar'ah nah ผู้ ชาย ตัว นี้ คือ ไม่ได้ เป็น ข้อ แม้ แต่ อย่าง ใด ผู้ หญิง ก็ เหมือน กัน nah walidahi akan dua ibu bapaknya ar-rajuli nah sunnah so, jabab ya kan การ ที่ ว่า คน คน หนึ่ง นั้น ไป ด่า กับ 2 พ่อ แม่ ของ เขา qalu tarabarakata wa malakatu al-hadirun เมื่อ ท่าน นบี กล่าว เช่นนั้น บรรดา ซอฮาบะห์ ที่ มี ตัว อยู่ ก็ กล่าว ถาม ว่า ya rasulullah wa rasulullah wa hal yashtumur rajulu walidayhi dan adakah memaki nah oleh seorang lelaki walidai akan dua ibu bapaknya แล้วชายคนหนึ่งนั้นเขาจะด่าทอกับ 2 พ่อแม่ของเขาได้ด้วยมีนะคนที่จะด่าทอนะ 2 พ่อแม่ตัวเองปอละกอนนบีนบีก็ตอบว่าน้ําใช่มีครับยาซุบบุอบารรอจุลีฟะยาซุบบุอบาฮูอันนี้นบีบอกถึงรูปแบบของการที่ว่าชายคนหนึ่งเนี่ยนะ yasubbu abar rajuli memaki akan bapak bagi seseorang nah ya yasubbu memaki la ya ar-rajulu syaikh wan nan daida abar rajuli akan bapak bagi seorang lelaki nah daida ka pak hong syaikh kon ning nah rajuli al-akhir fa yasubbu maka memaki la ya ya ar-rajuli ar-rajulu tulang abau akan bapaknya bapak ar-rajuli tu kan nah langkanan nah chai ผู้ ที่ ถูก ด่า พ่อ นั้น นะ มัน ก็ ด่า พ่อ ของ ผู้ ที่ ด่า มัน กลับ นะ wa yasubbu dan memaki la iyo ar-rajulu tu kan ummu akan ibu yo ibu ar-rajuli tu orang ni le nah
ชายคนนู้นนะมันได้ทำการด่ามะของชายคนหนึ่งฟายาซุบบูมากอมมากีละโยโยอารยุรีตัวหลังหลังจากนั้นชายผู้ที่ถูกด่าแม่ก่อนนี่นะมันก็ด่าอุมมาฮูอาการอิบูโยอิบูนะอิบูโยอิบูอัสซาบีมันก็ด่าแม่ของผู้ที่ด่านะแม่ของผู้ที่ด่ามันแม่ของผู้ที่ด่าแม่มันนะมันก็ด่านั่นแหละคือรูปแบบของการที่ว่าชายคนหนึ่งสามารถที่จะด่าพ่อแม่ตัวเองได้ก็คือด้วยการที่ว่าชายคนหนึ่งนั้นเขาไปด่าผู้อื่นจนเป็นเหตุให้พ่อแม่ของตัวเองนั้นถูกด่านะไปด่าพ่อแม่ของผู้อื่นก่อนสุดท้ายแล้วพ่อแม่ของตัวเองนั้นก็ต้องถูกด่าเพราะสาเหตุการที่มันไปด่าพ่อแม่ของคนอื่นฮาบิสเราไว้นาฟีสุนับีดาวูดวัติรมิซีอันอันอิบนุมาร์รอดิยัลลอฮุอันฮุมากอลากอลาอิบนุมาร์กานะตะฮ์ติadalah di bawah saya ni. Nah, Ibn Umar dia kata, "Mi อยู่ภายใต้การปกครองของฉัน." มีอยู่ภายใต้การปกครองของฉัน. Imra'atun. Ada seorang perempuan, mi หญิงคนหนึ่ง. Wa kuntu dan adalah saya ni. Lepas pakot wa ฉัน ni uhibbuha ด้วยSaya kasih ha akan dia akan imra'ah ฉันก็รักเขาด้วยผู้หญิงคนนั้นน่ะนะในตอนที่ฉันเป็นคอลิฟะห์เนี่ยนะฉันก็รักเขาด้วยวะกานะอุมารุดานอะดาลอุมารเนี่ยอุมารบินคอตอบเนี่ยวะฮุอะบีปะของฉันเนี่ยอับดุลลอฮ์อ่ะนะและปรากฏว่าปะของฉันเนี่ยอุมารบินคอตอบนี่นะยักรอฮุฮาบินจีละยะอุมารฮะอาการกับอิมราอะห์แต่ว่าป้าของฉันนี่ไม่ชอบกับผู้หญิงคนนี้ฉันนั้นชอบเหลือเกินผู้หญิงคนนี้แต่ป้าไม่ชอบฟะกอลาลีตอนลิกฮามากอกาตอลาอิโยอุมารลีบากิอากูอากูคืออิบนุอุมารหลังจากนั้นพ่อของฉันก็คืออุมารบินคอตอบเนี่ยกล่าวกับฉันว่าตอนลิกฮาตอลาอุเลห์มูยาอิบนุอุมารยาอับดุลลอฮ์ฮาอาการเดียวอาการอิมรออะห์เจ้าจงตอลาะนะกับภรรยาของเจ้าเจ้าจงหย่าร้างนะกับผู้หญิงคนนี้ฉันไม่ชอบฟาอาไบตูกาโตอิบนุมัรอิบนุมัรก็มาก็ตะละอักุอังงันนะหลังจากนั้นฉันก็ปฏิเสธฉันก็ปฏิเสธไออักตอละก็การตอละไม่ยอมนะรักเมียเหมือนกันนะนะพ่อใช้ตอละไม่รักนะไม่ตอละอันนี้ก็ธรรมดานะส่วนมากคนเราก็คือถ้าให้เลือกระหว่างเมียกับปะมะนะให้เลือกระหว่างเมียกับใครล่ะกับพ่อแม่นั้นนะส่วนมากเขาจะเลือกเมียนั่นนะนะพอมันถือว่าพ่อแม่ไม่ได้อยู่ไม่ได้มาอยู่กับเรานะคนแก่ก็บนภาษาคนแก่เดี๋ยวมันก็หายเองนะส่วนน้อยที่ว่าจะตามพ่อแม่นะพ่อแม่ใช้ให้ยาพ่อแม่ใช้ให้เลือกส่วนน้อยนะส่วนมากเราก็คือจะตามเมียละนะจะตามเมียจะอยู่กับเมียพ่อแม่กวดก็ใจไม่ละนะจะเป็นอย่างนั้นสมัครอ้าวตัวละว่าในยุคของสมัติก็มีเหมือนกันนะอุมารก็ใช้ให้ลูกชายเนี่ยอับดุลอินุมัตเนี่ยนะทำการหย่าร้างกับภรรยาของตัวเองฟาอับไบตูอินุมัตบอกว่าฉันก็ปฏิเสธไปนะปฏิเสธไปไออัตตอลาก็การปฏิตอลาฟาอัตาอุมารุรอฎิยัลลอฮุอันฮุอันนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมมาก็telah datang oleh Umar radhiyallahu anhu an-nabi sallallahu alaihi wasallam nabi sallallahu alaihi wasallam lagian Umar pak ของฉันนี่ก็ไปหาท่านนบีนะไปฟ้องท่านนบีว่าไอ้บ่าวมันหลงรักเมียนะไม่ยอมตอเลาะฉันใช้ตอเลาะก็ไม่ตอเลาะไม่รู้ไปหลงอะไรไม่รู้ว่าโดนของเมียไปแล้วก็ไม่รู้นะว่าไปฟาซากะรอมาก็มายะบุดลายอุมาร์ซาลิกะอะกันดิมิตูลากินอุมาร์ก็กล่าวกับสิ่งนั้นกล่าวซาลิกะไอมาซุกิรมินกะรอhatihi iya wa amrihi bit talaqi ai ma zukira min karahatihi iya wa amrihi bit talaqi Umar ก็กล่าวกับสิ่งนั้นกล่าวก็คือกล่าวกับการที่ว่าอุมัรไม่ชอบนะกับผู้หญิงคนเนี้ยแล้วก็ใช้ให้ลูกบ่าวเนี่ยนะทำการตอเลาะนะเล่าให้ท่านนบีฟังนะฟาซากะรซาลิกะละฮูลินนบีให้กับท่านนบีฟะกอลันนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมมากอตะละบิรซับดาวลินนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมไอลีนะอิบนุมัรก็กล่าวว่านะหลังจากนั้นท่านนบีก็กล่าวแก่ฉันว่าตอนลิกฮาตอนลิกฮายาอับดุลลอฮ์ยานีอิมรออะตะกะ
ตอนลิกฮะอิมรออัตกะยาอับดุลลอฮ์โออับดุลลอฮ์เจ้าจงหย่านะกับภรรยาของเจ้านะเจ้าจงหย่ากับภรรยาของเจ้านี่แสดงว่านบีนะส่งเสริมให้นะผู้ที่เป็นลูกนั้นทำดีกับพ่อแม่นะนะให้ทำตามพ่อแม่นะวะบิลวะลิอิห์ซานะพ่อแม่ต้องการอย่างไรคือให้เรายอมนะถ้าหากว่ามันไม่ผิดขัดนะมันไม่ผิดมันไงมันไม่เป็นการทรยศต่ออัลเลาะห์และก็รอซูลแล้วก็คือต้องยอมนะพ่อแม่ใช้อะไรเราต้องยอมเขาเรียกร้องอะไรจากเราเราก็ต้องยอมแต่มันไม่ได้ขัดกับศาสนานะแต่ถ้าว่าเขาใช้เราทิ้งศาสนาเขาใช้เรากลับไหว้สิ่งอื่นนอกเหนือจากอัลเลาะห์นั้นเราขัดได้นะเพราะว่าลาตออัตติมะอะไรลาตออัตติมะคลูกินฟีมะซียะติคอลิกนะฮะ แต่ถ้าเกิดว่าพ่อแม่ใช้เรื่องกับภรรยานี่ไม่เป็นไรไอ้นี่ก็ปฏิบัติตามกอลาติรมิซีฮะดีษฮะซันุนซอฮีฮุนบาบุนนะฮยอานิลกะซิบวะบะยานิอักซามิอักซามิลกะซิบ ini satu bab pada menyatakan dilarangkan oleh syarak daripada bohong dan menyatakan segala bagiannya bagian kazib nah bagian bohong บทนี้ก็จะอธิบายถึงเรื่องการห้ามจากการโกหกแล้วก็จะอธิบายถึงประเภทของการโกหกนะว่าโกหกนี้มีกี่ประเภทนะประเภทไหนบ้างที่ชะรออนุญาตอนุโลมประเภทไหนบ้างที่ว่าชะรอไม่อนุโลมก็จะมีเขาจะอธิบายในบทนี้กอตตะซอฮารัตนุซูซุลกิตาบซะซุงอยะแต่ละซอกล้องมโยกองแท้จริงนั้นได้มาสนับสนุนซึ่งกันและกันนูซูซุนกิตาบอุลิสกะรานอสดาริปรากุรอานนะบรรดาหลักฐานทางอันกุรอานวัสุนนาทีอัตบทีอัลกิตาบีไอวานูซูซุสุนนาทีและนะหลักฐานทางสุนนะแนวทางของท่านนบีตาซอฮารัตนั้นนะได้สนับสนุนอาลาตาฮรีมินกาซิบเกือบทัศน์ที่ห้ามการบ่หงนะสนับสนุนบนการห้ามนะการโกหกนะการโกหกนี่เป็นสิ่งที่ห้ามฟินยุมลาตีปาดะฟินยุมลาตีฟินยุมลาตีนะในทุกๆกรณีฟินยุมโลนะในทุกๆกรณีเลยข้างในว่าไอฟาลายารุดดุจาวาซุนะดังนั้นมันไม่ถึงไปนะการอนุญาตนะบันวูจูบุบะดินกะดิบิหากแต่วาญิบนะส่วนหนึ่งจากการโกหกวะฮุวะดันยัยตุยะตุอันกะดิบูนะและการโกหกนี่นะมินกอบาอิฮิซุนุบิสะตกะริปะดะสะกะระยังกิจินะบากีดาซอมันเป็นส่วนหนึ่งจากบรรดาสิ่งที่น่ารังเกียจนะของบาปนะเป็นส่วนหนึ่งจากบรรดาสิ่งที่เลวนะน่ารังเกียจให้กับบาปวาฟาวาฮิชินอูยูบีอาตอบไปที่กอบะฮิสุนุบและการโกหกนี้มันเป็นส่วนหนึ่งจากฟาวาฮิชินอูยูบมันอะไรฟาวาฮิชฟาวาฮิชแปลว่ายังกจี้ยังกจี้ดาริปาราสกราอิบอัตปฏิกบะเอและการโกหกเนี่ยมันเป็นส่วนหนึ่งจากสิ่งที่น่ารังเกียจนะฟาวาชินุยุบนะสิ่งที่น่ารังเกียจของตำหนินะการตำหนิที่น่าเกียจ وإجماءٌ أمتي dan bermakna ijma umat mun akidun tersimpun dua terjadi Imam Nawawi ได้กล่าวว่าและ
นะการลงมติของอุมมัตเนี่ยมันจึงเป็นสิ่งที่มีขึ้นมานะมุนอากีดอนเป็นสิ่งที่เกิดขึ้นนะเป็นสิ่งที่มีขึ้นอะลาตะฮรีมีตะฮรีมินกะซิบนะบนการที่ว่าฮารัมการโกหกนะเพราะมันมีนัสจากกิตับนะนัสจากซุนเนาะอะลาตะฮรีมินกะซิบโดยนี้ละการอิจมาของอุมมะห์ก็จึงเกิดขึ้นมีขึ้นมาอะลาตะฮรีมีตะฮรีมินกะซิบบนการที่ว่าฮารัมการโกหกมาอันนุซูซิลมุตะซอฮิรอติพร้อมด้วยกับบรรดานัสหลักฐานที่มาสนับสนุนฟาลาดารูรอตะมากอติดออะดอฮายัตดังนั้นจึงไม่มีความจำเป็นแล้วนะในเนื้อว่าในเมื่อว่าบรรดาหลักฐานมันมาสนับสนุนซึ่งกันและกันเพราะฉะนั้นก็ไม่มีความจำเป็นแล้วแหละอิลานักรีอัฟรอดิฮาเกือบไปมานักอ่อนกันakan ifrad nya ifrad nusus nah ไม่มีความจำเป็นและไปยังการเลื่อนนะส่วนย่อยของบรรดาหลักฐานนั่นแหละนะปีกย่อยของบรรดาหลักฐานไม่ต้องแล้วนะว่าอินนามันมุฮิมุดันฮอยอซอยอยังปันติงและแท้จริงและสิ่งที่สำคัญเนี่ยก็คือบายานุมายุสตัสนามินฮูก็คือการอธิบายสิ่งซึ่งที่มันถูกยกกับสิ่งนั้นน่ะมินฮูมินันกาซิบจากบาปนั่นนะไอ้จากการโกหกนะนะอันที่สำคัญนั่นก็คือการอธิบายสิ่งที่ถูกยกนะจากการโกหกวัดตันบีฮูดันมุนจาโกอัตตอไปที่บายานและสิ่งสำคัญนั้นก็คือการตันบีมุนจาโกก็คือการเตือนอาลาดากออิกิฮีบนความละเอียดอ่อนของมันดากออิกิฮีดากออิกิมายุสัสนานวายักฟีฟิตตันฟีริมินหูดันมุมาดอีพาราตักพาราตันฟีร์พาดอมละเอียดกันมินหูมินันกาซิบและพอเพียงแล้วนะฟิตตันฟีรินะพาดอมละเอียดกันในการทางออกมาในการถอยออกมามินฮุมินันกะซิบจากการโกหกเนี่ยยักฟีอันฮาดีซุอันมุตอันมุตฟะกูอันมุตตะฟะกูไอบัยนัชชัยคอยนะได้พอเพียงแล้วนะในการหางออกมาเนี่ยนะจากการโกหกนี่นะนะพอเพียงแล้วนะอุเลฮาดีสโดยคำพูดอันมุตตะฟะกูยังได้อิตติฟากกันไอบัยนัชชัยคอยนี่ซึ่งที่ว่าได้มีการอิติฟากมีความคิดเห็นตรงกันระหว่างสองเชคมุตตะฟักกันอะลาซิฮะตีเซฮะติลหะดีษนะบนการที่ว่าซอฮีหะดีษวะฮุวะดันยัยตูอันหะดีษมาเราไวนะฮูฟีซอฮีฮัยมาอันอบีฮุไรรอตะรอฎิยัลลอฮุอันฮุกอลากอรอซูลุลลอฮิสลามอายะตุลมุนาฟิกิซะลาซุนนบีบอกเครื่องหมายที่จะบ่งชี้ว่าคนคนหนึ่งเป็นมุนาฟิกนั้นมีอยู่3ประการIdah dasa. Apabila bercakap la yo zalika syak kazaba nasabahum. Mana yang mana tiba kon kon nak khabur dia kata kohok. Wa idza wa ada dan apabila janji la iyo la mana mana dia kau sanja akhlafa menjalahi janji la iyo kau kata pit sanja. Dan ke alamat kon munafik. Wa idza wa'ada dan apabila janji la iyo yo munafik aklafa menjalahi janji la mana-mana itu kaum munafik nama sanja maka dia sanja wa idza tumina dan apabila diamanahkan khona khianat la iyo la mana-mana itu kau ini เชื่อใจกับมันเนี่ยมันก็จะเขียนมันก็จะเบียดมันก็จะช่อชนนั่นคืออายะตุลมุนาฟิกวะเราไว้นะฟีซอฮีฮัยฮิมาไอฟีซอฮีฮ์บุคอรีมุสลิมอันอับดุลลาฮิบนีอัมริดบินอาสรอฎิยัลลอฮุอันฮุมาอันนะนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมกอลานะบีอัรบะอุน4 perkara นบีบอก4 perkara ด้วยกันมังกุนนะฟีฮิบารังซิอาพออะดอละอะดอละอ่า
adalah ada arba'ana. บุคคล ใดใคร ก็ ตาม ที่ ตัว ของ เขา เนี่ย นะ ฟีฮิ ฟีมัน นะ บุคคล ใดใคร ก็ ตาม ที่ ว่า 4 ประการ นี่ นะ ฟีฮิ อยู่ ใน ตัว ของ เขา kana munafiqan nah nas adalah munafik nah dan bukan pin munafik arbaun mi ada bang nah idza hadatsa idah dasa kathiba anan deng wa idha wa ada akhlafa wa idha tu minakona anan sa'am nada wa rawayna fi sahihayma an abdillah ibn Amr ibn As radiyallahu anhuma anna nabi s.a.w. kuala nabi arba'un man kunna fihi 40 4 perkara si perkara dia kan mangkun nafihi barang siapa adalah yaman fihi fiman bukun dai kai ko tam ti mi si perkara ni tuang kau nah mi si perkara ni tuang kau kana munafiqan khalisan nasi adalah jadi munafik yang nah yang halus แน่ นอน kau จะ เป็น munafik ที่ บริสุทธิ์ kau itu เป็น อะไร munafik وَمَنْ كَانَتْ فِيهِ فِي مَنْ خَسْرَةٌ مِنْهُنَّ และ بُكُنْ دَيْكَيْ قَوْتَامْ بُكُنْ دَيْكَيْ قَوْتَامْ تِي بَقُدْ وَمِنِي تُوَنْ خَوْنَنْ خَسْرَةٌ أَلَى خَسْرَةٌ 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 أَلَى خَسْرَةٌ Khosratan satu perkara yang itu nak dah hari mohon dua salam wa man kanat fihi fiman khosratun nah satu perkara min hunna daripada ya daripada arba'ah lek bukun dari kaya kota nanti min itu orang kau ni perkara neng caksi perkara nana kanat fi fiman khoslatun min nifak nah para kodomi itu orang kawanan pangkan dan cak kampen nifak nah kampen munafik hatta yada hingga meninggal layaman ha akan dia kan khoslah cun kata wa kawanan dah ting pakanan ayat ayat ruka yada ayat ruka ha idak tu mina abra diamanahkan khona khianat layo ya munafik wa idha haddasa dan abra bercakap layaman kathaba bohonglah ia. Wa idza ada dan apabila berjanji lah ia. Nah, berjanji lah ia yaman godara. Godara apa? Bit piu. Aman go bit piu. Bit piu. Wa idza khana nah wa idza khosama dan apabila khosam. Nah, bala bantah tu tiangkan. Fajaro maka jahat. Nah, nak kata wasyu.
Wa fi riwayati Muslimin, idza wa'ada akhlafa badara idza tu min akhwana. Nah, ini kan Muslim dan saya kata idza wa'ada. Ya, idza wa'ada. Akhlafa. Mana merati munafik dan mansanja, maka dah pisanja. Badala ai hala kau ni lafa idza wa'ada akhlafa ni nah. Nah, man pin badan man ten. Idza tu mina. Nah, idza tu mina. Abu radi amanah kan khona khianat la yo. Nah, man ten kam ni. Wa amman mustasna minhu. Dan ada pun beberapa mustasna minhu minal haram. Faqad rawayna fi sahihayn Bukhari Muslimin an Ummi Kulsum radhiyallahu anha annaha samiat Rasulullah SAW yaqulu laidhan kazzab alladhi yusrihu bainan nas. Mai syai bin phu thi ma nai kan ko hok lok na phu sung thi wa khaw nan prap pung hai di khun rawang phu khun na. Fayam bagi khairan, maka lai tar fayan. Fayan mi, nah fayan mi khairan, maka menyebut lah iyo, okay. Iya alladzina maka menyebutlah iya ya alladzina หลังจากนั้นเขาก็พูดความดีนะเอายากูลุอาตัวเบอร์กาโตและอิโยอัลลาดีคอยรอนอาการกระบวนการอัชกุมนารวีฮาดันกอดรุนะกาตัวมันนาวีเบิร์ดมโนอินีกอดาร์นะสนับข้อกำหนดอันเนี้ยฟีซอฮีไฮฮิมาไอกาอินนฟีซอฮีไฮฮิมามันมีอยู่ในสองซอฮีก็คือซอฮีบุคอรีกับซอฮีมุสลิมวะซาดะมุสลิมุนดานมันนัมบะอุลัยอิมามมุสลิมนะอัยอัลันบุคอรีนะอิมามมุสลิมได้เพิ่มลงบนริวัตของอิมามบุคอรีฟีริวายะตินละฮูปะดะซะตูริวัตละฮูลิมุสลิมนะในริวายะหนึ่งนะของแกเองนะแกได้เพิ่มอะไรล่ะเพิ่มอะไรกอลัตอุมมุกุนซูมนะกอลัตนี่ยุมรอนะเป็นมักูลของซาดนะอิมามมุสลิมได้เพิ่มกับคำว่ากอรัตอุมมุกุลซูมนะอุมมุกุลซูมได้กล่าววะลัมอัสมะฮูมากอติรัสยะดังาร์ฮูกันกับนบีหลังจากนั้นฉันก็ไม่ได้ยินท่านนบียูร็อกฮิซูมุมรีรุกซอละอียานบีที่จะให้การผ่อนผันนะให้การผ่อนปลนนะฉันไม่ได้ยินเลยฟีชัยเอ็นปะดะซะซะบะตุในซินฟีชัยไอฟีกาลามินในคำพูดหนึ่งมิมมายากูลุนนัสสะตงอห์ดาริปาระบารังยังกาโตอุลิมานุสโยส่วนหนึ่งจากสิ่งซึ่งที่ผู้คนนั้นได้กล่าวอิลลาฟีซาลาเซนมาเล่นกันดีดรัมติโกเว้นแต่ในสามสามนี่หมายถึงอะไรล่ะยะนี่มาดอกีรอยานาบีไอบิสซาลาซานะนบีหมายถึงด้วยคำว่าสามในที่นี้ก็คืออันฮาร์บะอาการประพฤติงานก็คือการต่อสู้ทำสงครามวันอิสลามดันมันนำให้การปองดองใบนานาสระหว่างผู้คนฮะบิสวะฮะดีษอัรรอญุลอิมรอตะฮู
atap berarti al-harba. Yakni mahadaki raya Nabi, Nabi mai ถึง al-hadis ar-rajuli. Nabi mai ถึง การ พูด กับ ผู้ ชาย. Ya. Nah. Wa hadis ar-rajuli imratu. การ ที่ ผู้ ชาย นั้น พูด นะ กับ ภรรยา ของ เขา. Wa mar'ati zawja และ ภรรยา นั้น พูด กับ สามี ของ เธอ. นะ zawja zawja mar'ah. Atau ti ar-rajuli. Fahada ay hadan hadis hadisun sahihun fi ibahati ba'dun kitab. Pada mengharuskan setengah daripada kohok, bohong. Nah, setengah daripada bohong. Lil maslah, kerana ada maslah. Waqad dhabatal ulama, la tajing dia ni. Nah, ulama dai wang kau kamut awai. Ma yubahu minhu akan barang yang diharuskan akan kan ma kap sing su ที่ เขา na anuyat minhu. Minhu minan kazib jakan kohok mim kan nah kan kohok tiwa anuyat wa ahsanu ma ra'aituhu fi daqtihi ma zakarahu an imam Abu Hamid al-Ghazali nah wa ahsanu ma dan seelok-elok nah dan bermula seelok-elok ma ra'aituhu barang yang telah aku lihat hu akan kan ma nah anti suai ngam jak sing sing yang dah hen ka mana ka sing sanan fi dabtihi dabbi ma yubah nah nai kan dobe nai kan jot bantuk sing ti kha anuyat nah jak kon ko hok ni nah wa ahsanu ma raaituhu dan bermula seelok-elok barang yang telah aku lihat hu akan kan ma fi dabtihi dabtima yubah และ อัน ที่ สวย งาม ของ สิ่ง ซึ่ง ที่ นั้น ได้ เห็น กับ มัน นะ ใน การ ดอเบต นะ มา ยุบาฮ มินุ สิ่ง ที่ อนุญาต ให้ แก่ มัน นี่ นะ ก็ คือ มา ซะกะรฮุ อิหม่าม ก็ คือ สิ่ง ซึ่ง ที่ อิหม่าม นั้น ได้ บอก กับ สิ่ง ที่ นั้น มา ตรง นี้ คือ ขอบัต อบู ฮามิด อัล-ฆอซาลี นะ โดย ท่าน อิหม่าม อบู ฮามิด อัล-ฆอซาลี ได้ กล่าว ไว้ Faqala naqala imam Abu Hamid an kalamu wasilatun ilan maqasidi fa kullu maqsudin mahmudun mahmudin Tan Imam Abu Hamid dia kata nah bermula kalam itu wasilatun dan jalan itu nah serap kamput dan ke nail tang nah ilan maqasid kepada segala tujuan nah chi nam pai yang jut mung mai fa kullu maqsudin mahmudin dan nasrat tuk-tuk sing thi khau mung nah mahmudin dipujikan darapkan serasen yumkinut tawassul nah mungkin ulai tawassul ilaihi ilaihi lakullin bisidaki dengan benar wan kadhibi dan bohong jami'an nah dan dah sang-sang tang fan kadhibu fi haramun nah dan kan kohokan nah naik untang sini ini ke haram tamailah haram li'adamil hajati ilaihi เพราะว่ามันไม่มันไม่มีผู้ที่นะต้องการที่จะเดี๋ยวเพราะมันไม่มีความจําเป็นไปยังการโกหกนะลิอาดามิลฮายะติอิไลนะเพราะมันไม่มีความจําเป็นไปยังนะการโกหกนะอยู่ๆก็โกหกวะอินอัมกานะอัตตะวัสซุลบิฮิอัตตะวัสซุลบิฮิอัตตะวัสซุลอิไลฮิบิลกาดิบและ
Maka mereka kata fan kazibu fi haramun. Bismillahirrahmanirrahim. Wassalatu wassalamu ala rasulillah. Walhamdulillah. Nak berpain.